적응되라고 억지로 들어가면 잘 안 되겠더라고요. 그냥 우리가 들어갔으면 들어가는 거. 다들 석탄을 들고 뭐 하는 거야? 저기도 가방 좀. 수영 좀 하고 올게요. 오늘은 어제보다 물이 좀 차갑더라고. 아 진짜 난 처음 안 되는데. 어제보다는. 어제 물 많이 차갑지 않았나? 가져와, 장난감. 장난감 가져와, 지금. 삽 가져와, 저거. 지금 저거 삽 가져와. 삽 가져와서 여기서 놀자. 삽 가져오고요. 여기서 놀자. 신호가 저걸로 해. 아빠가 이걸로 할게. 신호가 이걸로 해. 들어가면 손발이 막 너무 따가워. 손발이 따갑다고? 따끔따끔거리고 막. 손발이? 손이 왜? 발이야 뭐 무릎 때문에 그럴 수 있는데. 손발이 되게 가방 따끔따끔거리고. 왜 그래? 막 온몸이 붓고 막 긴장 막 뭐 지나는 것처럼 그렇게 돼. 준비 운동을 좀 하고 들어가. 아니 막 장족의 발전인데? 어? 장족의 발전인데? 그러게. 장족의 발전이다 이진호.
아 저기 요트 떴다. 와 진짜 멋있다. 산소리에 가면 딱 타는 게 딱 저거지.